उम्मीद करीमा जिला प्रति एकरा विस्तीर्ण श्रीराज नगर प्राजेक्ट राष्ट्रीय प्राजेक्ट पुनराकृत प्राजेक्ट రైతు సోదరులు యువ మిత్రులు తల్లులు ఆడ బిడ్డలు ముఖ్యంగా కాంగ్రెస్ కార్యకర్తలు అభిమానులు అందరికి హృదయపూర్వకంగా నమస్కారం చెప్తూ అడివాల మీలో చూస్తున్న ఉత్సాహం గమనిస్తుంటే రేపు రాబోయేటటువంటి శాసనసభ సాధారణ ఎన్నికల్లో కాంగ్రెస్ పార్టీ విజయాన్ని ఇవర్ కూడా ఆపలేరని చెప్పని నేను సభాంగమం చేస్తాను చెప్పంటో నేను 5 గంటలకు ఆరంభమైనటువంటి ఒక ఈ పాదయాత్ర सुदीर्घ प्रजा जीवित गमन कांग्रेस कार्यकर्ता अभिमान उत्साह वास्तव में नागो मरी रेट पटुदल उत्साह निंप प्रधान ప్రజా సేవయే ప్రధానమని చెప్పంటున్నాను నేను కాంగ్రెస్ పార్టీ ఆనడు ఉమ్మడి రాష్ట్రంలో ఏ తెలంగాణ రాష్ట్ర ఏర్పాటుతోని
प्रांत मरी अपने पद पय भावन तो मुख्य विद्यार्थुन उद्योग युवत आत्मत्यागा प्राण बलिदान प्रभु चली नायक सोनिया गांधी गारो राष्ट्रीय इंदिरांधी प्राता सस्यशाल भावन तो श्रीराम तय प्राजेक्ट निर्माण तरबेते इवान उम्मीद करीमनगर जिले में सागर प्रति एकरा विस्तीर्ण श्रीराम सागर प्राजेक्ट आयकटे नीट तो मतमे राष्ट्रीय तेवल प्राजेक्ट को पुनराकृत नेपथ्य प्राजेक्ट पेर मार्चन जो उम्मीद राष्ट्र में केवल 38,000 कोट्ल तो 16 लक्ष एकर साइ तलस्ते कालेश्वर प्राजेक्ट केवल 2 लक्ष एकर अदर साग आयक चूपे लक्षा 20,000 कोट्ल लक्षा 20,000 कोट्ल दादा 80,000 कोट्ल केवल कालेश्वर प्राजेक्ट तो मैं अप्रेलंगा प्रांत अट 60,000 कोट्ल అది 5 లక్షల 25,000 కోట్లకు చేరుకుందని చెప్పుంటున్నా 5 లక్షల 25,000 అంటే పుట్టబోయే ప్రతి తెలంగాణ బిడ్డ తీరు లాతమను చేసి అప్పు ప్రతి పౌరుడి మీద 125,000 రూపాయల ఆర్థిక భారం పడుతుందని చెప్పి చెప్పక తప్పని చెప్పుంటున్నా దయచేసి గమనించండి తెలంగాణ రాష్ట్రం ఏర్పడిన తదుపరి సాధించే ప్రగతి రాష్ట్రాన్ని అప్రూవల్ని నెట్టడం తప్ప వేరేం లేదు అని చెప్పుంటున్నాను మన కరీంనగర్ జిల్లా ఉమ్మడి కరీంనగర్ జిల్లా యావ తెలంగాణ ప్రాంతంలోనే ఒక గుర్తింపు పొందినటువంటి జిల్లాగా చెప్పట ఈ రాష్ట్రంలో 33 జిల్లాలు ఉంటే జిల్లాకో మెడికల్ కళాశాల ఏర్పాటు చేస్తామని చెప్తున్నాను అందులో భాగంగా జైతా జిల్లాకు ఒకటి వచ్చింది అంటే తప్ప జైతా ప్రత్యేకత లేదు కదా కానీ ఆనాడు మొత్తం తెలంగాణ ప్రాంతంలో ఒక జేఎన్టి కళాశాల ఏర్పాటు చేస్తే అది జీవితాలు ఏర్పాటు చేసి అలా మొత్తం తెలంగాణ ప్రాంతంలో ఒక వ్యవసాయ కళాశాల ఏర్పాటు చేస్తే జీవితాలు ఏర్పాటు చేసి అలా మొత్తం తెలంగాణ ప్రాంతంలో నిరుద్యోగ యువతకు ఏదైతే శిక్షణకు సంబంధించి నా శిక్షణ శిబిర కార్యాలయం ఏర్పాటు చేస్తే అది జీవితాలు ఏర్పాటు చేసి అని చెప్పండి అంతే కాదు मेडिकल मेडिकल कॉलेज सतोष असल मेडिकल कॉलेज वैद्य सदुपाया मेरगन संवर कल जगह प्रभु आस्पत्र वैद्य सदुपाया मेरगर अद्वो कंटी आपरेशन प्रईवेट दें पटी आपरेशन प्रईवेट दें यूरोलॉजी लेदु नेफ्रोलॉजी लेदु यूरोलॉजी लेदु पर उन्नदेंद्र अंटे पर चिवर्गे नेतुंदो
माता शिशु संरक्षण केंद्र वेंटिलेटर सदपायेटर सदपाय मेडिकल कलाशाल साधे पड़को साधं गर्वे जगे जीवन रेडी जीवन निर्मूल डबुल बेड्रूम गोपूल बेड्रूम इंजूर जीवन रेड संवसाल डबुल बेड्रूम मंजूर चेपस्ते अभी नी गंत नी खाता रेल पद मंजूर इंडलो अभी नी खाता जीवन रेडे नीटर रोड नवि इवाल वीटर रोड केवल प्रभु कार्यलयाद रोड चुट्टुपक्कल पटा संबंध लेकिन ग्राम पल्ले कने पटना संबंध लेकिन रिक्रीडो दलित बलहीन वर्ग अल्पसंख्याक वर्ग मुस्लिम क्रिश्चियन सोदर आड़बिडल अंदा ना बाध्यता भावस्था दलित बंधु दलित बंधु मित्रुड़ मंत्री राजशेखर रुणमाफी प्रकटिस्ते रुणमाफी प्रकटे निधी निधु बैंक कलेक्टर चंद्रबाबु सुल्तानिया अमल अमल बाध्य इंडियन बैंक आना मोरपेली ताटपेली चरगल चकते बैंक एंजाइट मंत्री रईत पक्षा बैंक निराधी पक्ष केसीआर गारत्तीसगढ़ चूसा अदो एकरा पदेन क्विंटल एकरा पदेन क्विंटल प्रति क्विंटल वरी धाद आर वूपाय अधिकेसे विधा राष्ट्र वरी धा मदत धर एंत मदत धर आधार
शक्ति युक्ति
वायसूर्ति युवत पे कार्यकर्ता नि प्रजा समस्या विषय मन उदर्शनीय नायक जीवन रेड्डी मित्रा मलोकसारी आ परपा मलोकसारी आ परपा आर निशल कृषि जीवन रेड्डी गारिनि నెత్తి పైన పెట్టుకొని పూలల్లో పెట్టి గెలిపించే బాధ్యత మీ పైన ఉందని మనం చేస్తా ఉన్నాం. ఇదను మీ అందరికి చెప్తా ఉన్నాం. ప్రధానంగా పెద్దలు జీవన్ రెడ్డి గారు మంత్రిగా ఉన్నప్పుడు మీ జగిత్యాలు నియోజకవర్గమే కాదు కరీంనగర్ జిల్లాలో నలుమూలలో ఎక్కడ మట్టి రోడ్ ఉంటే అక్కడ బీటీ రోడ్ ఏర్పాటు చేసిన ఘనత జీవన్ రెడ్డి గారు. ఈ ప్రాంతంలో అనేక రోడ్లు ప్రతి గ్రామానికి రోడ్లు రాజారులకు సంబంధించి ఎక్కడ వారికి అవకాశం వచ్చింది ఆ రోజు రాజశేఖర్ రెడ్డి గారి నాయకత్వంలో ఈ ప్రాంత అభివృద్ధికి నిరంతరం కృషి చేసిన వ్యక్తిగా ఆ రోజు జేఎన్టి వస్తుందంటే నేను చెప్పిన సార్కి జేఎన్టి వచ్చే అవకాశం ఎక్కడ ఉందా సార్ అంటే చూడు అన్నాడు. రాష్ట్రంలో ఎక్కడ లేకుండా ఆ కుక్కడ పెళ్ళ ఉంటే केवल मल्ला जगित्याले जयंती आये सारे दींका सीक्रेट आये आलोचन मेरे को जयंती अंत और आदर्शनीय कार्यक्रम ये विधा प्राता प्रांत विद्यार्थुक मेल चेयरने आलोचना वारी परंग आलोचन चयी कांग्रेस पार्टी प्रभुत् इबा रखी समस्या प्रभुत् संबंध समस्या पिष्क उ राजशेखर रेड्डी आलोचन इप्चि मुझे जीवन रेड्डी हैदराबाद उठे वे पे निरसन ఆటో వాళ్ళు స్ట్రైక్ చేస్తే అక్కడ ప్రధానమైన కార్యక్రమం ఉన్నా జగిత్యాలకు సంబంధించిన మా ప్రాంత ప్రజలు ఇబ్బంది పడతారని వచ్చిండు. ఈ రోజు నేను ఎందుకు చెప్తా ఉన్నానంటే మా మైనారిటీ సోదరులు మిత్రులు అందరూ కూడా ఆలోచన చేయాలి. ఒక ప్రధానమైన ఉద్దేశం రాష్ట్ర కాంగ్రెస్ పార్టీకి సంబంధించి రేపు కాంగ్రెస్ పార్టీ ప్రభుత్వం ఏర్పాటైన తర్వాత ఈ ప్రాంతానికి కరీంనగర్ జిల్లాకి రాష్ట్రవాసులకి వారికున్న ఆలోచన వారికున్న అనుభవాన్ని ముందుకు తీసుకెళ్లే ప్రయత్నంలో మీ అందరి సహకారం ఉంటనే ఈ రోజు ముందుకు నడిచే కార్యక్రమం జరుగుతుందని మనం చేస్తా ఉన్నాం. పోయినడల 6 తారీఖు నాడు పేడారంలో సమక సార్లమ్మ ఆశీర్వాదంతో మొదలైన ఈ యాత్ర కార్యక్రమం మైబూబాబాద్ పార్లమెంట్ నియోజకవర్గం వరంగల్ పార్లమెంట్ నియోజకవర్గం కరీంనగర్ పార్లమెంట్ నియోజకవర్గం పూర్తి చేసుకొని నిన్న కరీంనగర్ పట్టణంలో కరీంనగర్ కాబాత్ నిర్వహించి దానికి ఛత్తీస్గఢ్ ముఖ్యమంత్రి భూపేష్ బఘేల్ గారు ఏఐసిసి ప్రధాన కార్యదర్శి జయరామ్ రమేష్ గారి నేతృత్వంలో గడ్డ మీద 2004 లో శ్రీమతి సోనియా గాంధీ గారు తెలంగాణ రాష్ట్రాన్ని ప్రకటించారు. ఆ గడ్డ మీద నుంచే మళ్ళీ ఇచ్చిన తెలంగాణ రాష్ట్రంలో పరుగు బలైన దళిత గిరిజన మైనారిటీ మహిళలను ఆదుకోవడానికి మరొక్కసారి కాంగ్రెస్ పార్టీ పునరంకితమై నేడు జగిత్యాలకు రావడం జరిగింది. మిత్రులారా ఈ కార్యక్రమానికి మిత్రుడు జిల్లా నేను ఉపన్యాసం ఇవ్వాలని వేదిక మీద వచ్చినప్పటి నుంచి నేను ఆలోచన చేస్తున్నా జీవనన్న ఇంటి పేరేమో ఉండే చెప్తామని కానీ నాకు జీవనన్న ఇంటి పేరు గుర్తొస్తలేదు.
జగిత్యాల జీవన రంగానే గుర్తొస్తుంది. అంటే జగిత్యాల ఈ ప్రాంతంతోటి ఈ మట్టితోటి ఈ గాలితోటి ఈ ధూళితోటి ఇక్కడ ప్రజలతోటి ఇక్కడ రైతులతోటి ఇక్కడ విద్యార్థులతోటి ఇక్కడ మహిళలతోటి ఇక్కడ మైనారిటీలతోటి జీవనన్న జీవితం ఎలా పెనువేసుకుపోయిందో ఇయాల మాకు జగిత్యాల జీవన నాని తప్ప ఆయన ఇంటి పేరు గుర్తొస్తలేదంటే ఆయన ఎంతగా మిమ్మల్ని అభిమానించుండో ఆదరించుండో మీరు ఎంతగా వారిని గుండెల్లో పెట్టుకొని భుజాల మీద పోసుకుండో ఈ సభ చూసాక నాకు అర్థమైంది. అదే విధంగా మీ బిడ్డ మీ కరీంనగర్ బిడ్డ ఒక్క అవకాశం ఇస్తేనే తెలంగాణ రాష్ట్రం సాధించిన మాజీ పార్లమెంట్ సభ్యులు పొన్నం ప్రభాకర్ గారు, సిరిసిల్ల రాజయ్య గారు, డాక్టర్ మల్లు రవి గారు, ఆది శ్రీనివాస్ గారు, మేలుపల్లి సత్యం గారు, ఈ జిల్లా పార్టీ నాయకులు, జగిత్యాల శాసనసభ నియోజకవర్గ నాయకులు ఉందామని ఇక్కడికి వచ్చిండు అని వారు అన్నారు. ఇయాల కాదు కానీ ఒక ఏడాది కింద అసలు జీవనన్న జీవన విధానం ఎంతో కనుక్కుందామని ఉన్న బలంగా చక్కగా జీవనాన్ని ఇంటికి పోయినాడే. ఇక్కడ నుంచి రామగుండం అక్కడెక్కడో పోతుంటే జీవనన్న ఇంటికి వచ్చి ఛాయ్ తాగిపోతాని జీవనన్న చూడాలి అని చెప్పి నేను జీవనన్న ఇంటికి పోయినా. ఎందుకంటే జీవనన్న వ్యవహార శైలి ఇయాల రేపు ఉండరా మాట్లాడేటప్పుడు ఇవ్వాలి. ఇవాళ ఒక్కసారి సర్పంచ్ అయినా మున్సిపల్ కౌన్సిలర్ అయినా పెద్ద పెద్ద బంగారాలు కట్టుకొని ఏసీ కార్లతోని విలాసవంతమైన జీవితం ఇవాళ టీఆర్ఎస్ లో ప్రజాప్రతినిధులు కనిపిస్తూ నేను జీవనన్న ఇంటికి పోయి జీవనన్న ఇంట్లో కూర్చుంటే నాకు ఒక 10 నిమిషాలు నోట్లో మాట రాలే. నేను ఇదేమన్నా ఆఫీస్ ఏమో ఇల్లేమన్నా ఇంకెక్క నన్ను ఉందేమని ఏం లేదు. జీవనన్న పోతే ఒక్క చెక్క కుర్చీలో చెక్క బల్లేసుకొని అక్కడ కూర్చున్నారు, వచ్చేటోళ్ళు వస్తున్నారు, కచ్చటోళ్ళు కడుతున్నారు, మాట్లాడతారు, చెప్పుకుంటారు, చెప్పుకుంటారు, జీవనన్న ఫోన్ కలుపుతూనే ఉండు, కాగితాలు రాసి ఇస్తూనే ఉండు, సాయిలాగడం అంటే ఆనే ఇట్లా లోపలికి తీసుకుపోయాడు. గదే ఇల్లు, గదే ఆఫీసు, గదే జీవితం జీవన అన్నది. జీవన అన్న జీవితం తెరిచిన పుస్తకం. రాజకీయాలలోకి రావాలనుకున్న వాళ్ళు ఎవరైనా కానీ జీవనన్న జీవన విధానాన్ని ఆదర్శంగా తీసుకోవాల్సిన అవసరం ఉందని చెప్పి నేను ఈ గంట మీద నుంచి చెప్తున్నా మిత్రులారా. జీవనాన్ని చూసిన తర్వాత నేను పిసిసి అధ్యక్షుడైన తర్వాత నేను ఒక పెద్ద నాయకుని కలవడానికి పోయిన జాతీయ స్థాయిలో పేరున్న నాయకుని, వాళ్ళ కుటుంబం కూడా పార్లమెంట్ సభ్యురాలు, నేను పిసిసి అధ్యక్షుడైనా వారిని కలిస్తే బాగుంటుంది అని వారి కుమార్తె నన్ను వాళ్ళ తండ్రిని తీసుకు కలవడానికి తీసుకెళ్ళి నేను కూడా వారిని అట్లనే అనుకున్న వారికి ఉన్న పేరు ప్రతిష్టలు వారి రాజకీయ ప్రస్థానం చూసి అసలు వాళ్ళ జీవితం బంగారు పల్లెంలో ఉంటుంది, బంగారు కుర్చీలో కూర్చుంటారని. వాళ్ళ ఇంటికి పోతే ఎట్లయితే జీవనన్న ఇంటికి వెళ్తే చెక్క కుర్చీ చెక్క టేబుల్ వేసుకొని ఒక పెన్ను పేపర్ పెట్టుకొని రాసుకొని ఫోన్ చేసిందో నేను వెళ్ళిన నాయకుడు కూడా అట్లనే కూర్చొని నన్ను కూర్చోబెట్టి నాతో మాట్లాడిండు. ఆయన పేరు మహారాష్ట్రలో శరద్ పవార్. ఆయన చెరుకు రైతుల కోసం తన జీవితాన్ని అంకితం చేసి రైతుల కోసమే ఎప్పుడు కేంద్రంలో అవకాశం వచ్చినా వ్యవసాయ శాఖ మంత్రి తీసుకొని రైతులకు సేవలు అందించి మహారాష్ట్రలో చెరుకు రైతులకు అండగా నిలబడి ప్రపంచంలోనే తలెత్తుకునే విధంగా చెరుకు రైతులను ఆదుకున్న నాయకుడు శరద్ పవార్ గారు. ఆయన నన్ను అడిగాడు నీ వయసు ఎంత అని. నేను చెప్పిన అంకులు 52 సంవత్సరాలు అని. ఆయన ఒక నవ్వు నవ్వు ఏమన్నాడో తెలుసా, 53 సంవత్సరాల నుంచి
గ్యాప్ లేకుండా కంటిన్యూస్ గా ప్రజా ప్రతినిధిగా ప్రజా జీవితంలో నేను ఉన్నా అది ఎమ్మెల్యే కావచ్చు ఎంపీ కావచ్చు రాజ్యసభ సభ్యుడు కావచ్చు ముఖ్యమంత్రి కావచ్చు కేంద్ర మంత్రి కావచ్చు మొదలు పెట్టిన రోజు నుంచి ఈనాటి వరకు 53 సంవత్సరాలు నిరంతరం ప్రజా ప్రతినిధిగా ఉన్నా ప్రజలలో ఉన్నా నీ వయసు కంటే నా అనుభవం ఎక్కువ ప్రజలతో ఉంటే ప్రజలలో మమేకమైతే తప్పకుండా అట్లాంటి అవకాశం ఉంటుంది పిసిసి అధ్యక్షుడిగా వయసులో వచ్చింది దాన్ని సద్వినియోగం చేసుకో పెద్దల సలహాలు సూచనలు తీసుకొని పొమ్మని చెప్పారు నేను ఇయాల ఈ జగిత్యాల గడ్డ మీద నుంచి ఒక మాట చెప్పదలుచుకున్నా నా మనసులో నుంచి నా గుండెల్లో నుంచి వచ్చే మాట 1981 లో సమితి ప్రెసిడెంట్ గా ప్రస్థానాన్ని మొదలుపెట్టి ఈ 42 సంవత్సరాల ఏ ఒక్క రోజు కూడా కుటుంబానికి ఇవ్వకుండా ఈ గడ్డ మీద ఇక్కడి రైతుల కోసం ఇక్కడి పేదల కోసం నిరంతరం తన జీవితాన్ని అంకితం చేసిన నాయకుడు ఈ తెలంగాణ రాష్ట్రంలో ఎవరు ఉన్నారంటే పెద్దలు జీవనన్న వారు ఎప్పుడెప్పుడు ఏదైనా అనుకోని పరిస్థితుల్లో కింద పడ్డ ఊహించని దుర్ఘటనలు జరిగినా మళ్ళీ ఎమ్మెల్యే మీరే లేపి మీరే మీ భుజాల మీద పల్లకిలో మోసుకొని అక్కడికి శాసనసభకు తీసుకొచ్చి వారిని గౌరవించిన చరిత్ర మీది నాకు తెలిసి నేను జీవనాన్ని అడగలేదు కానీ నాకున్న పరిమితమైన రాజకీయ అవగాహనతో 1994 లో అనుకోకుండా జీవనన్న ఓడిపోయింది శాసనసభ్యుడిగా నాకు తెలిసినంత వరకు 2 సంవత్సరాలు తిరిగే లోపల మళ్ళా ఈ జగిత్యాలలో ఉప ఎన్నికలు వచ్చినాయి ఆ ఎన్నికలల్లో 94 లో జరిగిన తప్పిదాన్ని సర్దిద్దుకోవడానికి ఈ గడ్డ మీద ఉన్న బిడ్డలు 50,000 పైన మెజారిటీతోని పెద్దలు జీవన్ రెడ్డి గారిని గెలిపించి శాసనసభకు పంపిస్తే ఆనాడు 26 మంది శాసనసభ్యులతోని ప్రజా సమస్యల మీద అక్కడ ఉన్న ప్రభుత్వాన్ని గడగడలాడిపించి మీ ఆత్మ గౌరవాన్ని నిలబెట్టి ఈ తెలంగాణ ప్రజల కోసం కొట్లాడిన నాయకుడు జీవన్ రెడ్డి నేను ఎందుకు 94 సంఘటన గుర్తు చేస్తున్నా అంటే మిత్రులారా 94 లో జరిగిన తప్పిదం పెద్దలు శ్రీధర్ బాబు గారు చెప్పినట్టు 2019 లో మళ్ళా 2018 లో మళ్ళీ తప్పిదం జరిగింది అందుకే మిత్రులారా 96 లో ఏ విధంగా అయితే మీరు 56,000తోని మీరు చేసిన తప్పును సర్దిద్దుకొని పెద్దలు జీవన్ రెడ్డి గారిని శాసనసభ పంపించారు మీరు నాకు మాట ఇవ్వాలి మాట కట్టుబడాలి మళ్ళీ పెద్ద జీవన్ రెడ్డి గారిని ఈ గడ్డ మీద నుంచి ఈ జగిత్యాల బిడ్డలు జగిత్యాల జీవన్ రెడ్డిని 50,000 పైచలకు మెజారిటీతోని మీరు శాసనసభకు పంపించండి ఈ ప్రాంత సమస్యలను ఒక కలం పోటుతోని పరిష్కరించేంత పెద్ద హోదాలో పెద్దని జీవన్ రెడ్డి గారిని పెట్టే బాధ్యత పార్టీ అధ్యక్షుడిగా ఢిల్లీని రిక్వెస్ట్ చేసి వారికి అంత గౌరవప్రదమైన అవకాశాలు పార్టీ కల్పిస్తుంది ఇన్నేళ్ళు ఎప్పుడు కూడా ఢిల్లీనే ఉన్నాడు మొట్టమొదటిసారి నేను ఆశ్చర్యపోయినా రాహుల్ గాంధీ గారు హైదరాబాద్ కు వచ్చినప్పుడు జీవనన్న పక్కన నేనున్నా వారిద్దరికి బాగా పరిచయం ఉందేమో మొదటి నుంచి జీవనన్న కలుస్తాడేమో అని నేను రాహుల్ గాంధీ గారిని ఆపి వీరి బ్యాక్గ్రౌండ్ గురించి చెప్తే మీరు నన్ను ఎప్పుడు కలిసినట్లేరు అని రాహుల్ గాంధీ గారు అడిగారు సార్ నేను ఎప్పుడు ఢిల్లీకి రాలేదు సార్ నేను హైదరాబాద్కి వచ్చిన రాత్రికి మళ్ళీ జగిత్యాలకే పోతా ఇక్కడ హైదరాబాద్లో పడుకోని కూడా పడుకున్నాను అంటే కాంగ్రెస్ పార్టీ అంటేనే ఢిల్లీ కానీ జీవనన్నకు ఢిల్లీ అయినా గల్లీ అయినా కుటుంబం అయినా నీరే వారికి మీ దగ్గర మీతో ఉండకపోతే వారికి ఏం తోసదన్న సంగతిని మీరు అర్థం చేసుకోండి మిత్రులారా అందుకే మిత్రులారా ఇవాళ ఆలోచన చేయండి నేను నిజామాబాద్ పార్లమెంట్ నియోజకవర్గంలో ఇవాళ మొదటి శాసనసభలో పెద్దలు జీవన్ రెడ్డి గారి నేతృత్వంలో ఈ కార్యక్రమాన్ని తీసుకున్నా
పిసిసి అధ్యక్షుడిగా నిజాయితీగా నేను చెప్తున్నా పెద్దలు జీవన్ రెడ్డి గారు లాంటి నాయకులు శ్రీధర్ బాబు గారు లాంటి శాసనసభ్యులు మాజీ మంత్రివర్యులు ఉన్న ఈ పార్టీకి అధ్యక్షుడు అయినందుకు వాళ్ళిద్దరి మధ్యలో నిలబడి అధ్యక్షుడిగా మాట్లాడుతుందంటే ఇది నాకు గర్వకారణం ఇది నాకు పార్టీ ఇచ్చిన గుర్తింపు గౌరవం ఈ రోజు రాష్ట్ర ప్రభుత్వాన్ని 4 కోట్ల తెలంగాణ ప్రజల్ని ఆలోచన చేయమని నేను అడుగుతున్నా ఆనాడు కాంగ్రెస్ పార్టీ అధికారంలో ఉన్నప్పుడు పెద్ద జీవన్ రెడ్డి గారు మిత్రుడు శ్రీధర్ బాబు గారు మంత్రులుగా మీ ప్రాంతాన్ని ప్రాతినిధ్యం వహిస్తే ఇవాళ వచ్చిన తెలంగాణ రాష్ట్రంలో గంగుల కమలాకర్ ఎర్రబల్లి దయాకర్ ఆలుగడ్డ శీను వీళ్ళ మంత్రులు వాళ్ళు మనుషులు అడవి పందుల ఊరు మీద పడి అడ్డంగా మేస్తున్న అడవి పందుల మీరు ఆలోచన చేయండి ఆయన మంత్రులుగా పేద ప్రజల కోసం ఆహార దిశలు ఆలోచన చేసి తెలంగాణ ప్రాంతాన్ని అభివృద్ధి చేసి ఈ ప్రాంతంలో ఉండే చెరుకు కర్మాగారాలను నడిపించి ఈ ప్రాంతంలో ఉండే పసుపు రైతులను మిర్చి రైతులను అదే విధంగా ఎర్రజోన రైతులను ఆదుకున్న చరిత్ర కాంగ్రెస్ పార్టీ ఇవాళ నేను నడుచుకుంటూ వస్తుంటే ఉదయం నేను మొదలు పెట్టినప్పుడు నరసింగాపురం పోయినా అక్కడ రైతులు వచ్చిన ఒక రైతు చిన్న బిడ్డల్ని బాయిలేసి తను కూడా ఆత్మహత్య చేసుకుంటే జనపద రెడ్డిని పలకరిద్దామని పోయినా ఆ కుటుంబాన్ని పలకరించి ఆ పక్కకు వస్తున్న ఊరు రైతులు వచ్చింది సార్ జగిత్యాల మున్సిపల్ కార్పొరేషన్ తో మాకేం సంబంధం లేదు మా గ్రామాలు అందులో లేవు మా ఓట్లు గ్రామ పంచాయతీ మా గ్రామాలు తీసుకెళ్లి అందులో కలిపి రిక్రియేషన్ జోన్ పెట్టినాయి మధ్యాహ్నానికి వస్తే ఇంకొక గ్రామం వాళ్ళు వచ్చిండ్రు ఆనందించురా మీరు వాళ్ళ భూములు ఆల్రెడీ ప్రాజెక్టుల కోసం గుంజుకొని మున్సిపల్ కార్పొరేషన్ పరిధిలో లేకపోయినా జోన్ల పేరు మీద నిర్బంధించి అడ్డగోలుగా ఆదేశాలు ఇచ్చి ఇవాళ వాళ్ళను వాళ్ళ భూముల విలువను వాళ్ళ జీవితాలతో చెలగాట మాట్లాడడం న్యాయమా అని చెప్పి ఇక్కడ ఎమ్మెల్యేని నేను అడగదలుచుకున్నా అందుకే ఇవాళ ఆ జోన్లన్నింటినీ రద్దు చేయించే బాధ్యత కాంగ్రెస్ పార్టీ తీసుకుంటుంది కొత్త సంవత్సరం కొత్త ప్రభుత్వం కాంగ్రెస్ ప్రభుత్వం జనవరి 1, 2024 నాడు వస్తుంది తప్పకుండా జోన్లను రద్దు చేసి ఆ గ్రామ ప్రజల్ని ఆదుకునే బాధ్యత తీసుకుంటాం అదే విధంగా నడుచుకుంటూ వస్తూ బట్టలు కుట్టుకునే టైలర్ నరసింహ గారిని కలిసిన ఏదైనా కార్పొరేషన్ నుంచి నీకు సబ్సిడీ వచ్చిందా లోన్ వచ్చిందా అంటే ఏమి ఇవ్వలేదు నాయన నాకు ఇద్దరు బిడ్డలు కొడుకు వాళ్ళు చదువుకున్నారు డిగ్రీలు వాళ్ళకు ఉద్యోగం రాలేదు నాకు వ్యాపారానికి పెట్టుబడి మద్దతు ఇవ్వలేదు నేనే బట్టలు కుట్టుకొని కుటుంబాన్ని పోషిస్తున్న 400 రూపాయలు వస్తున్నదని చెప్పింది ఆ తర్వాత మా గౌడన్నలు వచ్చిండు ఆ తర్వాత మా మచ్చకారి సోదరులు వచ్చిండు ఆ తర్వాత మా రజక సోదరులు వచ్చిండు ఆ తర్వాత మా మంగళి సోదరులు వచ్చిండు ఇట్లా వస్తుంటే కుల వృత్తుల వాళ్ళు చేతు వృత్తుల వాళ్ళు అందరూ ఎవరు చూసినా వాళ్ళ బాధ వాళ్ళ దుఃఖం వాళ్ళ ఆవేదన ప్రభుత్వం చేతులు గురైన మోసం వివరించి చెప్తున్నారు కుమ్మరి కమ్మరి ఒట్రంగి చాకలి మంగళి ఒంటెల అదే విధంగా యాదన్న యాదవులు గౌడులు నేతన్నలు ఎవరిని చూసినా ఈ రోజు పూర్తిగా విధ్వంసం అయిపోయింది మేము బతకలేని పరిస్థితులని వాళ్ళు చెప్తున్నారు రైతులను కలిస్తే రైతు రుణమాఫీ జరగలేదు అప్పు అంతకంతై తడిసిపోబడై నెత్తి మీద అప్పై చేతిలో చిప్పైంది ఆత్మహత్య తప్ప మాకు వేరే దారి లేదన్నారు ఇంకా ముందుకు వస్తే తెలంగాణ కోసం చనిపోయిన అమరవీరుల కుటుంబం జీవన్ అనే యువకుడు ఆనాడు తెలంగాణ కోసం ఆత్మ బలిదానం చేసుకున్నాడని వాళ్ళ కుటుంబం వచ్చి కలిసింది అతను కూడా నివాళులు అర్పించడం రాష్ట్ర ప్రభుత్వం అతన్ని కూడా ఆదుకోలేదని చెప్పింది వర్తక సంఘం మిత్రులు కలిసిండ్రు ఎవరిని కలిసినా మైనారిటీ సోదరు 9 ఏళ్లలో మీరు ప్రవేశపెట్టిన 10 బడ్జెట్లు 17,78,000 కోట్లు అదే విధంగా 5,00,000 కోట్లు అప్పు చేసిండ్రు 9 ఏళ్లలో చంద్రశేఖరరావు గారి చేతులకు 23,00,000 కోట్ల రూపాయలు వస్తే ఒక్కొక్క నియోజకవర్గానికి కనీసం 20,000 కోట్ల రూపాయలు ఖర్చు పెట్టేది ఉండే వస్తుంటే గాంధీనగర్ మహిళలు కలిసిండ్రు మాకు డ్రైనేజీ వ్యవస్థ లేదు మా డ్రైనేజీ కట్టించండి సార్ అని వాళ్ళు అడిగి మరి 20,000 కోట్లు ఒక్కొక్క నియోజకవర్గానికి రావాల్సి ఉంటే 23,00,000 కోట్లు ఎక్కడికి పోయినా ఎవడు దోసుకున్నాడు ఎవడు తిన్నాడు ఎవడు బాగుపడ్డాడని నేను అడుగుతున్నా అంటే 23,00,000 కోట్లు కల్వకుంట్ల చంద్రశేఖరరావు కల్వకుంట్ల తారకరామారావు తన్నీరు హరీష్ రావు కల్వకుంట్ల విద్యాసాగర్ రావు లేకపోతే సన్
पकते चेन्नमनेनी नी रमेश राव आ पकते कुकटपल्ली कृष्णाराव मैनंपल्ली हनुमंतराव वीलेना पुक्की प्रजु पन्न गई आम गुरी वस्ता वस्ता अलाम चयर एम इयर इतम रात मन के संगति इलाण सामजन गुर्त निजामाबाद पार्लमेंट नपदल रेल नागरिक रेल पदना वरक मित्र मधु यास्की निजामाबाद पार्लमेंट गेलिस्ते निरंतर को अरवे आकांक्ष तेलंगाण राष्ट्र साधन क्रियाशीलक पात्र पोषिंचि इयाल मन तेलंगाण राष्ट्रंलो उन्नामंटे पोन्नं प्रभाकर गारु सिरिसिल्ल राजय गारु बलराम नायक गारु मधु यास्की गारु अंजन कुमार यादव गारु जयपाल रेड्डी गारु इलांटि नायकुलु पार्लमेंट सभ्युलु कोट्लाडि तेलंगाण राष्ट्रं तेच्चारु मधु यास्कीनि एंपीगा गेलिपिस्ते तेलंगाण राष्ट्रं तेच्चाडु कलवकुंट कविता गेलिस्ते वुगर फैक्टरी वेय रेल रोज षुगर फैक्टरी इकड़ चक्कर रैतुलु मीटर्ल गोति दीसि कलवकुंट कविता बुंदमेट्टि एन ओडगोट्टिरु अतनि कंटे गनुडु आचंट मल्लनानि इंकोक आयन बयलुदेरिंडु नन्नु चूडु ना अन्नं चूडु अनि वच्चिंडु आ मित्रुडु पसुपु बोर्डु आयन एक्कडुन्नाडो एक्कडिकि पोयिंदो एमैंदो पसुपु बोर्डु राले आलोचन चेयंडि मधु यास्की गारु ई प्रांतानिकि तेलंगाण राष्ट्रानिकि वच्चाडु कल्वकुंट्ल कविता गारु तेरुस्तान्न चक्कर कर्मागारं आमे एंपी अयिंदि वाळ्ळन्न मंत्री अयिंदो वाळ्ळ बाव इंको मंत्री अयिंदो वाळ्ळ तम्मुडु राज्यसभा सभ्युडु अयिंदो वाळ्ळ नायन मुख्यमंत्री अयिंदो गानी మన రైతుల చక్ర కర్మాగారం తెలుసుకోలే అందుకే ఇక్కడి రైతులామికు గుణపాఠం చెప్పిరు ఇక ఇప్పుడు ఇంకొకైన మూడోగైన మోపైండు పసుపు బోర్డు దేస్తా అన్నాడు ఇప్పటివరకు లేదు మరి ఇక ఆయనకు ఏం గతి పడతదో మీరు ఆలోచన చేయండి ఇక చాలా మంది మిత్రులు ఏడిగోయినా సర్కార్ ఇక్కర్కతేందని నేనే అడగదలుచుకున్నా అంటే మిత్రులారా आव चैल मेस्ते दूड गीद मेयर अभी चैल मेस्त अच्छा राष्ट्र कलवकुंट चंद्रशेखर राव मूड वेल वैन षाप्ल अरवे वेल बेल्ट षापू रईत बजार बैग नूप्चा अग्नूर लक्ष्मण को जेब लगा ఎందుకంటే నేను వస్తుంటే ఒక బాధితుడు చంద్రశేఖరరావు చేతులు మోసపోయినని బాగు పట్టుకొని వచ్చాడు శ్రీధర్ బాబు గారిని చూడలే నాకు చెప్తామని వచ్చాడు సారా ఎల్ల కాంగ్రెస్ పార్టీ ఉన్నప్పుడు రేషన్ షాప్ కొతే 185 రూపాయలు కడితే 9 వస్తువులు ఇచ్చేది ఉప్పు పప్పు బెల్లం చింతపండు మంచినూనె కాని నుంచి మొదలు పెడితే అన్ని ఇచ్చేది బియ్యం కూడా ఇచ్చేది 185 రూపాయలకు మాకు 9 వస్తువులు ఇచ్చేది ఇవాళ రేషన్ షాప్ పోతే అది రేషన్ షాప్ కాదు బియ్యం షాప్ అయింది అవి కూడా ఒకరోజు ఆలస్యం పోతే అవి కూడా దొరికేటట్లు లేదు సన్న బియ్యం అని దొడ్డు బియ్యం అని నూకలు ఇచ్చే పరిస్థితి ఉందని చెప్పాడు అందుకే మిత్రులారా దీని ఫోటో చూసిన మిత్రుడు శ్రీధర్ బాబు గారిది అన్నయ్య ఇదేమన్న పెళ్లి చూపుల ఫోటోనా అని అంటే కాదు 10 ఏళ్ళలో ప్రతిపక్షంలో ఉండి ఈ ప్రభుత్వం చేసే అధికార అరాచకాలను చూడలేక నెత్తి మీద జుట్టూసిపోయింది వయసు మళ్ళినట్టుగా అనిపిస్తున్నా ఇది మంత్రిగా ఉన్నప్పుడు ఫోటోనే అని చెప్పాడు నేను ఇయాల మా పేదలకు మా అక్కలకు మా ఆడబిడ్డలకు నేను గుర్తు చేయదలుచుకున్నా కాంగ్రెస్ ఉన్నప్పుడు ఈ బ్యాగ్ తో సహా మనబియ్యం అని చెప్పి ఆనాడు 185 రూపాయలకు 8 వస్తువులు ఇచ్చిన చరిత్ర కాంగ్రెస్ పార్టీ మరి మా వాళ్ళు మంత్రులుగా ఉన్నప్పుడు పేదల కోసం ఇంత చేస్తే ఇయాల చక్ర కర్మాగారం తీస్తాను మోసం చేసినోడు ఒకడు పసుపు బోర్డు తీస్తాను మోసం చేసినోడు ఇంకొకడు నేను అందుకే నిజామాబాద్ జిల్లా పార్లమెంట్ నిజామాబాద్ పార్లమెంట్ ఓటర్లని నేను అడగదలుచుకుంది ప్రజల కోసం పనిచేస్తోళ్ళని గెలిపిస్తారా వ్యక్తిగత ప్రయోజనాల కోసం పనిచేస్తోళ్ళని గెలిపిస్తారా ఇయాల 3000 వైన్ షాపులు 60000 బెల్ట్ షాపులు తెచ్చిన కర్మకుంట చంద్రశేఖర్ రావు ఆయన బిడ్డ కవిత గల్లీలో అయ్యా లిక్కర్ దందా చేస్తే నేనేం తక్కువ నాకు ఢిల్లీలో లిక్కర్ దందా చేస్తా అని కన్నబిడ్డ పోయి
नोटिस महिला लोका अवमान नागंगा प्रजल ढी दाड़ी वाले निना अय्या बैठक रे आयने अबद्धा अच्छी वेदेस सामाजिक अवनीति की पापड़ी कुट अक्रमाली लंचाची व्यापार दुंगतन दी के प्रभु रंग समस्या वाले कांग्रेस तुम्हारे संवसरा भारतीय जनता पार्टी नरेंद्र मोदी आटे चंद्रशेखर रास्ते गुप्त नरेंद्र मोदी की दिल्ली ताकटून राष्ट्रपति एन उपराष्ट्रपति एन नोट रद्द जीएसटी रईत व्यतिरेक नल्ल ट्रिपल तलाक 370 आर्टिकल पार्लमेंट जगना नरेंद्र मोदी संख्य उमीदू रा लंगा पंपकाल तेरा वी तुमदे तरह चिल्लर पंचायती पेको दाँ सजा की रुदा ने दोपड़ी अवनीति की संबंधी विचारण जो नरेंद्र मोदी इधे विधा తప్పిదం ప్రతిపక్షాలను జీవిస్తుండు తొమ్మిది రాష్ట్రాల ప్రభుత్వాలను పడగొట్టిండు ఆ పడగొట్టడానికి సిబిఐ ఈడి ఇన్కమ్ టాక్స్ లను వాడుతున్నాడని గొంతు చించుకొని మేము అడిగినాం ఆయన నేషనల్ హెరాల్డ్ అనే జవహర్లాల్ నెహ్రూ ప్రారంభించిన కాంగ్రెస్ పత్రిక నడపడానికి ఆయన మునిమన్మడు రాహుల్ గాంధీ గారు ఒక కంపెనీ వాళ్ళదే సొంత కంపెనీ ఒక కంపెనీ నుంచి ఇంకొక కంపెనీకి బదిలీ చేసి అందులో ఉండే ఉద్యోగస్తులకు చానేల నుంచి జీతాలు లేకపోతే జీతాలు ఇచ్చి ఆ సంస్థ నడపాలని అది కూడా తీసుకెళ్లి కేసు పెట్టి మనీ లాండరింగ్ కేసు పెట్టి ఒక్క రూపాయి తీసుకోలే ఒక్క రూపాయి తీయడానికి లేదు అది నాన్ ప్రాఫిట్ ఆర్గనైజేషన్ ఎవ్వరు దానికున్నా జీతపత్రాలు ఇయాల్సిందే తప్ప పత్రిక ప్రింట్ చేసి ప్రజలకు పంచాల్సిందే తప్ప దానికి ఏం చేయనిక లేదు నరేంద్ర మోడీ తప్పిదాలే నా పత్రికలు ప్రింట్ చేస్తురని కేసు కట్టి 78 ఏళ్ల వయసులో ఉన్న శ్రీమతి సోనియా గాంధీ గారు కరోనా వచ్చి రామ్ మనోహర్ లోయా హాస్పిటల్లో ట్రీట్మెంట్ తీసుకుంటుంటే నరేంద్ర మోడీ ఈడి నోటీస్ ఇచ్చి ఆమెను ఆఫీస్ కు రప్పించి 5 రోజులు ఆమెను అవమానించిండు ఆమె ఆరోగ్యాన్ని దెబ్బతీశాడు మేమందరం రోడ్లు ఎక్కినాం మేమందరం ధర్నాలు చేసినాం మేమందరం నిరసనలు తెలిపినాం మేమందరం ప్రపంచానికి విజ్ఞప్తి చేసినాం నరేంద్ర మోడీ ఈడి ఇన్కమ్ టాక్స్ సిబిఐ లను ప్రతిపక్షాలను వేధించడానికి ఈ దేశం కోసం మూడు తలాలు ప్రాణాలు అర్పించిన గాంధీ కుటుంబం సర్వం త్యాగం చేసి రాష్ట్రపతి ప్రధానమంత్రి లాంటి పదవులు త్యాగం చేసిన సోనియా గాంధీ గారిని అవమానించడానికి నరేంద్ర మోడీ ఈడి ఆఫీస్ కు పిలిపించాడు ఇది దుర్మార్గం దీన్ని ఖండించండి అన్న రోజు ఆ మోడీ పక్కన ఉన్న ఈ కేరి ఆయన నోరెత్తలే ఒక్క మాట మాట్లాడాలి సోనియా గాంధీ గారిని ఆ వయసులో ఆరోగ్యం బాగాలేనప్పుడు ఈడి ఆఫీస్ కు పిలిచినప్పుడు మీరు మాట్లాడాలని మొర్రో అంటే ఒక్క మాట కూడా ఈ కల్వకుట్ల చంద్రశేఖరరావు మాట్లాడాలి తొమ్మిదేళ్ళు ప్రభుత్వాన్ని ఏలి ఇయాలను వచ్చి మోడీ కొడుతుండు అని అంటే మేము నీ ఎంబడి రావాలా మీ ఇద్దరికి దొంగతనంలో వచ్చిన పంపకాలలో ఉన్న తేడా దొంగలు దొంగలు కలిసి ఊర్లు వంచుకున్నట్టు మీ పంపకాలలో ఏం తేడా వచ్చిందో మీరు ఎందుకు కొట్లాడుకుంటున్నారు మేమెందుకు మద్దతు ఇవ్వాలని నేను అడుగుతున్నా తెలంగాణ సమాజానికి ఏం సంబంధం కల్వకుంట్ల కవితకి ఈడి నోటీస్ ఇస్తే చంద్రశేఖరరావు కుటుంబంలో ఉన్న నలుగురికే సంబంధం తప్ప 4 కోట్ల తెలంగాణ ప్రజలకు ఏం సంబంధం అని నేను అడగదలుచుకున్నా ఆయన తెలంగాణ రాష్ట్రంలో ఒక విమలకను ఒక మందకృష్ణ మాదిగను పార్లమెంట్ సభ్యునైన నన్ను అరెస్ట్ చేసి జైల్లో పెట్టి హింసించింది నువ్వు కాదా విమలక ఆఫీస్ మీద దాడి చేసినప్పుడు ఈ విజ్ఞత ఎక్కడ పోయింది మందకృష్ణ మాదిగను చెర్లపల్లి జైల్లో నిర్బంధించినప్పుడు ఈ విజ్ఞత ఎక్కడ పోయింది పార్లమెంట్ సభ్యుని కాంగ్రెస్ పార్టీ వర్కింగ్ ప్రెసిడెంట్ను నీ కొడుకు ఫామ్ హౌస్ మీద డ్రోన్ ఎగిరి దీని మార్ మల్లన్నను రవి ప్రకాశ్ను అరెస్ట్ చేసి జైల్లో వెతినప్పుడు ఎక్కడ పోయింది నీ
నీ అధికారం నీ తెలివితేటలని నేను ఇయాల అడగదల్చుకున్నా విమలకు గగనం కల్వకుంట కవితకు ఇంకొక నయమా మనకిష్ట మాదిరి గగనం కల్వకుంట కవితకు ఇంకొక నయమా తీర్మార్ మల్లన గగనం నీ బిడ్డకు ఇంకొక నయమా అని నేను అడుగుతున్నా నువ్వు ఏం పని చేస్తే అది నీకు తిరిగే వస్తుందని ఎంకల్కి పెద్దలు చెప్పిరు మిత్రులారా ఆయన రేవంత్ రెడ్డిని కావచ్చు మనకిష్ట మాదిరిని కావచ్చు విమలకని కావచ్చు తీర్మార్ మల్లనని కావచ్చు లేకపోతే రవి ప్రకాశం కావచ్చు అన్యాయంగా నీకు అధికారం ఉందని అడ్డగోలుగా అర్ధరాత్రి పూట 2018 లో నా ఇంటి తలుపులు బద్దలు కొట్టి నన్ను ఎత్తుకుపోయి ఆ ఎన్నికలలో నన్ను ఓడించినావు కదా పెద్దలు కోదండరామ్ గారు తెలంగాణ జేసీ చైర్మన్ గా పనిచేసిన ఆయన నిరసన తెలుపుతా అంటే తలుపులు బద్దలు కొట్టి కొండా లక్ష్మణ్ బాబూజీని మన కోదండరామ్ గారిని గుర్రని ఇచ్చుకుపోయినా తీసుకుపోయినావు కదా ఈ పాపం ఊరికే పోతుందా ఆయన బంగారం ముద్దలే ఉన్నాడని కోదండరామ్ ప్రభుత్వ తప్పిదాల మీద నిరసన తెలుపుతా అంటే తలుపులు బద్దలు కొట్టి గుర్రని ఇచ్చుకుపోయినా తీసుకుపోయినావు కదా చంద్రశేఖర్ రావు ఇయ్యాల నీ వరకు వస్తే గానీ నీకు తెలుస్తలేదు అందుకే మిత్రులారా తెలంగాణ సమాజం ఎవరు ఆ కుటుంబం పట్ల సానుభూతి చూపించాల్సిన పని లేదు ఆ కుటుంబం ఏదో స్వాతంత్రం కోసం కొట్లాడో తెలంగాణ కోసం చచ్చిపోయో లేకపోతే పాకిస్తాన్ తో యుద్ధం చేసో ఇయాల జైలుకు పోతలేరు అవినీతికి పాల్పడి అక్రమాలకు పాల్పడి వేల కోట్ల రూపాయలు సంపాదించి ఆ సంపాదన పంపకాలల తేడా ఈడీకో మోడీకో కేడీకో తేడా వస్తే తెలంగాణ సమాజం స్పందించాలంటున్నారు ఎవరు కూడా బాబు ఎక్కువేగానికి లోన్ అవ్వాల్సిన అవసరం లేదు మళ్ళ పంపకాలు కుడితే వాళ్ళిద్దరు ఒకటే అవుతారు వాళ్ళిద్దరు వేరు వేరు కాదు అవిభక్త కవల పిల్లలు ఆలోచన ఒక్కటే విధానం ఒక్కటే మొత్తం చేస్తున్న వ్యవహారం ఒక్కటే కాబట్టి బీజేపీ టిఆర్ఎస్ వేరు వేరు కాదు కేసీఆర్ మీద కోపం వచ్చి బీజేపీకి పోయిందంటే పెన్న మీద నుంచి పోయి పొయ్యిలో పడ్డట్టే అతని కంటే కనుడు ఆచంట మల్లన్న అన్నట్టు ఏనుగులను తినటోడు పోతే పీన్గలు తినటోడు వస్తాడు అందుకే మిత్రులారా పేదల ప్రభుత్వం పేదలకు అండగా నిలబడేది కాంగ్రెస్ పార్టీ ఈ పేదోళ్ళ కోసమే ఉండే ఇందిరమ్మ రాజ్యం రావాలి పేదలు బాగుపడాలంటే మళ్ళీ ఆనాటి గౌరవం రావాలంటే పెద్దలు జీవన్ రెడ్డి గారు శ్రీధర్ బాబు గారు లాంటి ముఖ్యమైన నాయకులు ప్రభుత్వంలో క్రియాశీలక కీలక పాత్ర పోషించినారు ఈ పేదలకు మేలు జరుగుతుంది ఈ పేదలకు న్యాయం జరుగుతుందని నేను చెప్పదలుచుకున్న మిత్రుల కాంగ్రెస్ పార్టీ వస్తే ఏం చేస్తది అని టిఆర్ఎస్ వాళ్ళు కేటీఆర్ అంటున్నారు 2004 నుంచి 2014 వరకు మేము ఏం చేసినామో చూడండి 2014 నుంచి 2024 వరకు టిఆర్ఎస్ ఏం చేసిందో చూడండి అందుకే ఈ వేదిక మీద నుంచి జగిత్యాల కొత్త బస్ స్టాండ్ చౌరస్తా నుంచి తెలంగాణ రాష్ట్ర ప్రజలకు నేను చెప్పదలుచుకున్నా కాంగ్రెస్ పార్టీ కొత్త సంవత్సరం కొత్త ప్రభుత్వం కాంగ్రెస్ ప్రభుత్వం జనవరి 1, 2024 నాడు రాష్ట్రంలో ఉంటుంది ఇల్లు లేని ప్రతి పేద వారికి ఇందిరమ్మ ఇల్లు కట్టుకోవడానికి 5 లక్షల రూపాయలు 5 లక్షల రూపాయలు ఉచితంగా ఇల్లు కట్టుకోవడానికి ఇచ్చే బాధ్యత కాంగ్రెస్ పార్టీ తీసుకుంటుంది ఆనాడు పేదలు ప్రభుత్వ దావకానికి పోతే పోయేటప్పుడు నడుచుకుంటూ పోయి వచ్చేటప్పుడు శివమై వస్తున్న ఆలోచనతోటి పేదలను ఆదుకోవడానికి రాజీవ్ ఆరోగ్యశ్రీ పథకాన్ని తీసుకొచ్చి ఆ రోజు 2 లక్షల రూపాయల వరకు ఉచిత వైద్యాన్ని కార్పొరేట్ హాస్పిటల్లలో కాంగ్రెస్ పార్టీ ఇప్పించింది ఈరోజు 2 లక్షలు సరిపోవు కాబట్టి మిత్రులారా రాజీవ్ ఆరోగ్యశ్రీని మళ్ళీ బలోపేతం చేసి 5 లక్షల రూపాయలతో ఉచితంగా మీకు వైద్యం అందించి మీరు పోయే కార్పొరేట్ హాస్పిటల్ నుంచి మళ్ళీ మీ ఇంటి దగ్గర దిగబెట్టే వరకు కాంగ్రెస్ పార్టీ బాధ్యత తీసుకుంటుందని నేను ఈ సందర్భంగా తెలియజేయదలుచుకున్న మిత్రులు 1 లక్ష రూపాయల రుణమాఫీ చంద్రశేఖర్ రావు చేస్తా అన్నందుకు మీరు తెచ్చుకున్న అప్పులు బ్యాంకులో చెల్లించనందుకు తడిసి మోపెడై అప్పు నెత్తి మీద చేతిలో చిప్పొచ్చే పరిస్థితి వచ్చింది కాబట్టి రైతులకు రుణమాఫీ కలిగించడానికి ఏ రైతైనా మీరు రుణం చెల్లించకండి 8 నెలల ఇందిరమ్మ రాజ్యం వస్తుంది 2 లక్షల రూపాయల వరకు మీ రుణాన్ని కాంగ్రెస్ పార్టీ చెల్లిస్తుంది ఏ రైతు కూడా రూపాయి బ్యాంకు చెల్లించకండి మేము వచ్చి మీ అప్పు కట్టే బాధ్యత కాంగ్రెస్ పార్టీ తీసుకుంటుంది అదే విధంగా నిరుద్యోగ యువకులకు కూడా నేను చెప్పదాలి ఆయన ఇంట్లో ఉన్న వాళ్ళందరికీ ఉద్యోగాలు ఇచ్చుకున్నాడు కానీ నిరుద్యోగులకు ఖాళీలను భర్తీ చేయలేదు
అందుకే రాష్ట్ర ప్రభుత్వంలో ఉన్న ఖాళీలు 2 లక్షలు సంవత్సరం తిరిగే లోపల 2 లక్షల ప్రభుత్వ ఉద్యోగాలు నోటిఫికేషన్ నుంచి భర్తీ చేసే బాధ్యత కాంగ్రెస్ పార్టీ తీసుకుంటుంది ఆ బాధ్యత వేదిక మీద ఉన్న మా అందరిదని తెలియజేస్తున్నా ఇక మా అక్కల్ మా పెద్దమ్మలు ఆనాడు గ్రామాలల కట్టెల ఉత్పత్తి దీపం పథకం పెట్టి ఆనాడు ప్రతి పేద వాళ్ళకు గ్యాస్ స్టవ్ సిలిండర్ ఇచ్చి 400 రూపాయలకే సిలిండర్ ఇచ్చింది ఇయాల కట్టెల పొయ్యిలు మర్చిపోయినాక ఇయాల సిలిండర్ నరేంద్ర మోడీ కేసీఆర్ గారికి 1250 చేశారు ఇయాల ఏ కుటుంబం కూడా బతికే పరిస్థితి లేదు మా అక్కలు మా ఆడబిడ్డలు కళ్ళల్ల సిలిండర్ మీద ఉండినా కూడా నీళ్ళు వస్తున్నాయి ఎందుకంటే ఆ ధర చూసి పిరమైపోయి ఎట్లా బతకాలని ఆలోచన చేస్తారు అందుకే శ్రీమతి సోనియమ్మ మహిళా పక్షపాతి మహిళల కష్టాలు ఉంటే మహిళల దుఃఖాన్ని సోనియా గాంధీ గారు ఎప్పుడు కూడా నిర్లక్ష్యం చేయలే అందుకే తెలంగాణ ఆడబిడ్డలకు చెప్పమన్నది ఆల్రెడీ రాజస్థాన్ లో మన ప్రభుత్వం ఉన్న దగ్గర మనం అమలు చేస్తున్నాం ప్రతి పేద వాళ్ళకు 500 రూపాయలకే సిలిండర్ మీ ఇంటికి తీసుకొచ్చి ఇచ్చే బాధ్యత కాంగ్రెస్ పార్టీ తీసుకుంటుంది మా ఆడబిడ్డలు 6 నెలలు ఆగితే మీకు 500 రూపాయలకే మీ ఇంటికి సిలిండర్ వస్తుంది ఇది కాకుండా పెద్దల జీవన్ రెడ్డి గారు ఒక మాట చెప్పారు ఈ ప్రాంతంలో చెరుకు రైతులు అత్యధికంగా ఉన్నారు చెరుకు కర్మాగారాన్ని 6 నెలలలో తెరవాలని చెప్పారు నాది బాధ్యత నేను కాంగ్రెస్ పార్టీ తరపున ఎన్నికల మానిఫెస్టోలో పెట్టే విధంగా చర్యలు తీసుకొని తప్పకుండా ఈ ప్రాంతంలో ఉండే చెరుకు రైతులను ఆదుకునే విధంగా మీ చెరుకు కర్మాగారాన్ని తెలిసి ఎట్లయితే శరద్ పవార్ గారు మహారాష్ట్రలో చెరుకు రైతులను ఆదుకుంటుండో అలాంటి నాయకుడే పెద్దలు జీవన్ రెడ్డి గారు ఈ ప్రాంత రైతులను ఆదుకోవడానికి వారు ఏదైతే ప్రతిపాదన ఇచ్చిందో తప్పకుండా తూచా తప్పకుండా వారి సూచనను పార్టీ ఆమోదిస్తుంది నేను వ్యక్తిగతంగా శిరస వహిస్తాను మీ చెరుకు కర్మాగార ఆయన గురించి కూడా మాట్లాడాలనా ఆ పిల్లగాడు చెప్తానేవాడు ఆయన కొప్పుల కాదు బానిస అని అంతేనా ఆయన బానిస ఈశ్వర్ అని చెప్తానేవాడు దొరగారి దొడ్లో 100 గాడిదలు ఉన్నాయి ఏదైనా గడ్డి తిని పెండబెట్టుడు తప్ప ఏమైనా పనిచేస్తాయా కాబట్టి ఇవాళ మా లక్ష్మణ చెప్తున్నాను మోసం చేసి అయింది కదా అన్నావు 2 దెబ్బలే అంటుడు మనం 2 దెబ్బలు వేసేంత స్థాయి కూడా ఆయనకు లేదు ఆల్రెడీ సోలిపోయి ఉన్నాడు ఆయన్ని ఆడ బానిస బతుకు ఊడిగం చేస్తున్నాడు ఎట్టి పరిస్థితుల్లో ఆయనకు వజీఫ ఇవ్వాల్సిందే ఇంటికి పంపాల్సిందే ఇట్లాంటి బానిసలు పనికిరారు అని చెప్పి నేను ఈ సందర్భంగా తెలియజేస్తున్నాను మరి ఇన్ని పనులు మేము చేస్తామని చెప్పినాం మరి మీరేం చేయాలి మిత్రులారా ఏం చేస్తారు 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 వెనకాల ఉన్న సోదరులు కూడా చెప్పాలి ఏం చేస్తారు ఇందిరమ్మ రాజ్యం దేవాలి కాంగ్రెస్ ని గెలిపించాలి అవునా మీరంతా సిద్ధమేనా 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 మిత్రులారా చివరికి మీకు తెలుసు కదా ఏమన్నాను చెప్పరు ఏమన్నారే నేను బాయ్ బాయ్ అంటే మీరేమన్నారే నేను కేసీఆర్ అంటే అందరు లైన్ లో పడ్డారు బాయ్ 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 మిత్రులారా.